哎呀呀，各位聽眾，閣再歡迎攏攏倒轉來收聽本來福建的節目。這个禮拜咧，我人毋知話 everything 好笑啊，按怎咧順利啊？我實是毋免過使過，我都無記啊！啊，我看著亂個啊！來看 Google Meet 那邊的朋友再介紹者，Google Meet 的朋友就是阿韓，歡迎阿韓。嗨，大家好。閣有到底天光，等下接住來。啊！哦，阿三六三來啊！閣有阿三六三發困車下無開 camera 個。啊，對，無個困車呢。一困車伊就去訂。了閣有啊，到底啊，攏看到睇到阿三六三咯，淡仔是。了閣有到底啥個是？哦，到底啊，嘛英國喲。我哋英國，我看到英 background 是英國嘅 background。對對對對。英國嘅英國對，歡迎。 Hello，大家好。哦，你看對去啊？你媽咪啊？你媽咪哦。Hello 啊，Auntie。Hello，嚴先生。阿 John。超超超。英國咯。啊，對對。了個啊，應該阿龍你麥 mute 條嚇，你麥阿龍你麥到底 gree Google Google Meet mute 條。你看伊邊，Oh my god！你一拍人啊！你未聽著嚇？啊，伊無聽著人嚇。淡薄我我看伊淡薄斜講。啊，不錯啊，係咯。啊，看有冇斜講呢邊啊？你嗱下本無無無聲啊？阿龍無聲。阿龍阿龍係咪咩？等我我我我按出來寄予伊哈。攏 message 共講講，伊麥 mute 掉吼。淡仔頭頭是有聲吼？是哦是哦。無有咩？有，阿咩攏無聽著 club house 伊 club house 人無聽著。啊，啊你懷疑？邊？你邊啊？你我哎呀呀呀！你 mute 掉淡仔？你聽著我的聲嗎？當今？當今聽著了。但無毋對啊，我都聽無這個嘅聲。你你是到底哦？你用 Bluetooth 線的線的 set up 一下？是咩？是咩？哈！我都聽無這個嘅聲。OK，攏聽著啦，攏聽著就 OK 啦。 OK OK，我教你講，你你未聽到你家己聲 monitor，because 你的， I think，因為你我聽著。 OK，老慢落我，老慢落我，講特別特別聲好真濟啊！阿龍，你這個新的 headphone 是 pair to 你的你的 Maonocaster，還是 pair pair to 你的 computer？啊，你個無聲遐？哎呀，無聲遐你。你看伊彼个 Bluetooth，你你會聽著我哦？點頭的，哦，伊會聽著啦。所以吼，你若是 pair 到你 computer，你是袂聽著你家己麥的，你會聽著我人呢？特別你毋是 pair 到你你 pair 到 Maonocaster 的。哦，伊是 pair 到 Maonocaster，特別 Maonocaster，特別閣欲咧長嘅 Maonocaster，把什麼人物件，閣欲驚驚咧這物件。伊袂得閒爆炸去。伊伊伊伊個曉啊，因為，哎喲，伊聲無啊，無無無無聲個，別緊，咱肯定要倒轉來介紹，咱個加工，阮是啊，無無無 video 過加工，歡迎。了閣有 Clubhouse 啊，歡迎 Clubhouse 那邊的的朋友咧是裝咧，啊，欲講搶單搶袂著的南西，歡迎。大家好，我今日是愛來愛來講，愛來 complain， complain，有爛的來。了閣有啊啊阿玲，日本阿玲，歡迎。欸，按怎伊無出聲？伊平時歡迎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 。了閣有小金虎，本來啊小金虎，歡迎。 Hello Hello，大家好。阮是超大小小金虎，超超甲變金虎呀。OK，咱這个禮拜欲講的話題咧，就是講欲講去啊看 concert 啊，欲去啥物 event 啊，是欲搶單的這个情形。因為最近遮濟嘛，對毋對？I think 最近人人其實人是到底佗位 start 啊，人到底是啦嘛，這個時就 start 啊，是毋是搶？毋是講搶單啦，買單了誠歹買的這个經驗。好啊啊，小金虎。這這予小金虎講啊，伊有買啊。啊，我是諗問這下晡有晡有通講。啊，so OK，來來來來來講，Hello Dice Family，歡迎歡迎，到啲 Clubhouse 啊，唔是到啲 Google Me YouTube。Oh my god！到啲 YouTube 下邊嘅 chat 誒會啊，歡迎歡迎。了好個就無人 complain。我是在講講人嘅 YouTube，到啲 YouTube 嘅效應是定的，直直直 cut 直直斷啊。somehow 我 OBS set up 無變好時期啊，當叫 set 好時啊，應該是 OK 啊。了我閣做 backup 嘅 recording 啊，但我驚就 backup recording 到啲 in case 我 YouTube 嘅 video 無水嘅時，我會規規 post 過我嘅這個upload 過去 YouTube 嘅。OK，當然啦，實南西請你講，誒，這是你講。是學蕭劍虎講姓咩？是啦嘛子。無啦，講 in general 成啦，可能講是啦嘛子。 In general 啊，in general，人頂到一落來就是派買單咧咩？啊是拿來拿派買？頂擺唔是講派，唔是講派，頂擺是較麻煩。我來買單咧，就是愛去甲你啊，賣賣 CD 的店啊。去店，你對人愛過去邊甲你記要排隊頂到是按怎買單，還去冊店啊？上面來看有有。啊，賣 CD 的店。哦。 Speed 的 Speed 的間店。蝦米物件？阿韓。啊，大塔 record 彼邊。頭 record，彼間本有，特別彼個啊頭頭 record 本有賣嗎？哦。有啊，頭 record 彼間啊。 Power 啊 Power。 Power Rangers。賣賣 CD 的啊，賣賣 CD 的店，敢了有賣。了彼個時買咧，就是免講，逐著愛排隊啦。我以前干焦愛排隊咧，是彼個名咯。我講過啊嘛，個 Jackson 了咯，愛排咯。彼個是排了2點鐘啊，那爾。排啊，彼時我朋友教買啦，伊排啊兩點鐘，排啊兩點鐘，你是你知彼時就無 handphone 的嘛。了排到兩點鐘啊吼，伊講愛交伊時吼，伊毋知按怎會揣著電話卡予我，就好了的喎，彼個 public phone 的哦，卡予我，我佇公司嘛做工。賰500幾咯，愛哦，我講哦，哦，行啦，不要緊，500幾無個表，無辦法了嘛，就排啊兩點鐘，逐工買咩？所以當阮就買著，特別排到半時兩點鐘，閣是買著的喎。毋是講無排嗎？排啊買著了，OK 了，頂小尾我人就是去彼個頭 record 啊，去彼個 Speedy 啊，反正位買咯。了本是去到買有就有，無就煞，按呢款爾。因為有咧個了，彼個明星就無需要去排隊啊嘛，誠濟。小尾來個了無無了，我知愛排是嘛個 Jackson 爾，賰你個了無排隊啊，蝦米人講蝦米郭富城啊，蝦米劉德華啊，蝦米鬼啦，啊 F4啦，這個了本免排的，因為我看物看誠濟咧，物蔡依林、王菲個了本免排的。我看買爾是拄著蝦米票爾咯，伊賣了蝦米嘛賣買蝦米票，按款爾咯。你是袂講無單買，你是 maybe 買袂著你愛的單，坐到對，你可能第較濟第一半年袂了成的嘛，但賰彼種啊第一季的啊，啊，閣是第一季咯，第一半年是袂了咧，閣是第一季本袂了，賰當的，啊，較濟我買當咯，無彼種的彼種按呢艱苦啦。了小尾啊，我小尾兜看的是 before MCO 啊。我毋說以前啦，看的時本是二空，可能2016，啊，彼個時間真是，所以到2016、2017彼看，本是無啊，無艱苦買本的，特別無本毋是，我會，我相信毋是 online，我袂記得是毋是 online 買了，本無呢麻煩，了我本毋知做咩 MCO 過後了吼，都變反去，是毋是人個了為了愛去拍卡咧，因為有通 post 佇，有通 post 佇 Instagram 上面你看了 social media，可能大樣啦，可能大樣是毋是咧？是毋是按呢款咧？無本，我毋知本啊，咱問別人看。因為我嚇問別人，咱咱捌汝頂擺，OK，我問彼種毋捌看過 concert 人咧，捌汝想做咩按呢想愛去看啥物事咧？我一落來是想自家看的啦。 OK，啊，蕭劍虎咧，蕭劍虎，你係小看 concert 了，一落來。有有，我本暑假看，特別無無啥機會通看，因為逐擺 ticket 開票的時候，我是袂記得的。我後尾是去揣揣揣揣揣到半死，你無通看。本來是大路買咧。這幾這幾刀都較厲害啦，無這幾刀會記咯。你去倒買，頂刀買頂刀買單是？係咯，大佬。頂擺我讀冊時候，看有人賣 second hand，我買咯，就貨都冇位咯。哦哦，嗯，特別我 lucky 是講啊，我無講著買著這種啊黃牛票，講賣較貴貴。哦，人人人夾起來，人按怎講彼個 black market，彼叫咩啊？彼叫咩啊？莫話叫做啊 after market， after market。 scalper 啊，哈，scalper 哈，對。啊，scalper。我是做 scalper，呀，我是做 scalper。啊，所以我有所以講是 lucky 講無予人按呢款，無人去度著啦，是正正賣賣，正正賣去了，樣樣賣彼個 ticket price 按呢款賣咯。哦哦哦，幾若頭，so so 較 OK 啦。欸，特別正當我就會記買咯。我會記，咁我我捌去頭一個 concert，欸，我想我想袂起你知哦。我佇你欲想看，我是講就是啦嘛，這吼，我是啦嘛這，我會記我頭一個 concert 去看 first concert 是去是啦嘛這個 Legenda 的 concert 就佇金達的 dome 的咧 auditorium 的位。特別我想袂起，我倒倒會買單喎。我知講我去買單吼，我閣怪 late 就怪晚買單就，我是伊。我過拄好到佇吉隆坡對來講，今人去看是啦嘛，這個 concert 咧吼，了我佮去，嗯，我佮去金達位買就，但 means 伊是伊 concert 前毋知一日啊兩日爾知哦，所以我去金達，特別我袂記我去金達佗一角買喎，因為我會記我買了單。我欲轉的時，我看著按怎你講，你人知你 Kentucky Fried Chicken 咁大 Kentucky 的頭前有一隻隻圓空的 stage 呢哦，唔知哪會記，邊人來記，特別我會好先來記，你知吼？毋知你 pizza，佢 pizza 對面呢？pizza pizza 還是 Shakey's pizza 毋知咩？pizza 對面頭前咯，pizza 喺頭前，係你係你有一個推平平的，哈，對對，了我就去，我就去，我就行過彼邊，我欲單，after 欲單時看著，了看了看著一陣的人就佇搖喊那邊行出來，我走，了我毋知講是一一粒嘛出去看看按呢，急步急步看，哎呀，原來是 Sheila Majid 喎，伊。伊個了一陣的馬達紮著伊咧看那咧𪜶咧洗食嘛，所以我無看袂著伊，我特別咧看入去伊個馬達的鏡頭，我共看著伊，了看著伊吼，我講一頭伸手共 shake hand 喎，所所以我我頂當時幾歲啊？是十十17歲16，毋知幾時是，Legenda concert 是幾時啊？嚇？1990。 Legenda 是達到小方中學的時間。 Legenda 的 concert 是幾時啊？但是 maybe 是九空係九九空九二九二。九空毋是九二。 I think 毋是九二，I 得九空是九二。了了話，欸是九二咩？maybe 是九二，毋知袂記。Anyway，so 我就伸手共 shake hand 咯。了啊。了我就我就 excited，特別我無 plan 講會去看伊，拄好毋知簽名頭路咯。所以我袂記講我到底倒會買 concert 啊，特別我會記 concert 的單是成啊，你去買啊是成個鐵吼，你會講單啦，伊印掉就就就，伊 concert 的單是印到佇彼個有 serial number 的的破瓦貼出來，然後呢，攏的單是按怎的？單伊是有一粒一粒一點點點點的有類似。伊點點點，伊伊的 ticket 吼是有上較彼種的骨吼呢，你伊一空一空一空的，伊是講有小哦，有拍小彼邊有一空一空，伊拍空的，彼邊角咧就是講伊知講你的票是假還是真的。哦，應該是拍空來。哦，是啊是啊，啊點我毋知有咧長嘅我未無未記啊。啊啊，小金虎咧，你講是啦嘛？這頂到你無去看著嗬，這個咁大事。無無啊，係你係你我閣細漢過啦。哦哦哦，伊奸笑，呢個要地班個，家己邊個奸笑，我個細漢。伊等著我路看人，我跟等著我路看人近咯，就係這個意思。伊個個細漢的時，一點點。了，欸，等下我會伊九幾？你再回呢？無啦無啦。哦，伊 concert 是91了。啊，對對對。啊，so。所以我問你你了你啊頭看頭一擺頭一個 concert 去看怎嘅 concert？哎喲，哈，我袂記啊咯。你想看南西頭一個 concert 是怎？我爸魯想想嗬，頭間 concert 啦，因為我舊老講我有淡有一有彼個郭富城的嗬，我有伊票，特別我完全袂記甲了了啊，應該是伊是頭一間咯，一間 Aaron 郭，特別我毋知咧上較斷去啊，彼個係咪阿龍？淡薄啊？啊，不聽到我講話？誒，聽到啦。 Oh shit，sorry。OK OK。啊，頭一間。你聽到我嘅聲，你聽到南西聲。我會聽到人嘅聲，特別我無分別，就是我聽袂到家己嘅聲。你特別是講你嘅 mic，哦，你是你嘅 mic 是佗一 mic？哦，你會聽到你個機聲咩？你有 monitoring 嘅咩？你我反正無 monitor，我 monitor 有 monitor 嘅嘛？哦。我無分別就是，咩？特別若是你無用你這 headset，你用你平時插這個 headset，你會聽到你個機聲呢？我當然會換，我當然換。Anyway，就我上次 because 我嘅頭一個 concert 是 Beyonce 來嘅，so Oh my God！我是真正換。誒，是毋是 Beyonce？啊，對，是 Beyonce。彼個 to the left to the left 這個是 Beyonce 嘛？是啊。是哦，是嘛？是啊。唔知喎。你講好嚟我。 To the left to the left。對啦，對對。我頭一個 concert 是 Beyonce 啊，OK。哦，哇！到底得咯，KL 嗰時得咯。你馬卡啊，真貴哇！難死啊！個不要記啲馬卡特別會袂記是毋是 Beyonce？馬卡白卡不是。馬卡我馬卡，我後來去看，有影佢我個就是白白看咗。佇我彼個 concert 我出落出來，咁就我就係一一直一個白白行出來嘅肥媽，彼個瑪利亞卡德羅。哦，伊看無，伊出來是一本藥。哦，伊隻小嘅可以。佇個邊仔邊仔白白行出來。誒，特別阿龍啊，你麥，當然你麥是佗一麥，你幫你麥哈。唔緊人講啦。 I think 你是你 computer 麥先。我去敲者。 OK OK，了啊，等陣淡仔都講到啲阿韓，啊不啊不啊老來林老曼等叮噠啦當當清講。啊南西南西南西誒，是頭一 concert。誒誒，講頭一 concert 應該是過大嗰度，頂尾大你叫。啊劉文珍，你叫劉文珍的啊，彼個啊香港來的彼種的物啊鄭少秋哦，有可能我是看這個先咧。去咧華人大會堂嘅本來。啊啊啊啊！我有你華人，我是華聯大會堂。華聯。我會記咧啊，華聯大會堂了，會記無錯咧，是彼個彼班吼，啥物譚詠麟樣彼班的。會講有小英咧，有登台嘅這樣這樣登登台的對，伊是人去彼種的大會堂內面吼，欸特別超乖嘛，特別欸特別你講古代對，古代 actually 會趁水，你講古代 qualify as concert，technically 少咋，講命未斷呢，嚇，是啦，是咯，是嗬，有一個 stage，講起來，有 music，講起來我頭一個 concert，嚇，是對住班。是學堂地類的咯。哦哈哈，對，光良品官，筷子姐妹啊！哦，筷子姐妹，對對對，有可能筷子姐妹風采啊，風采姐妹啊，我講哈，咩就是今日嘛，風采姐妹用幾時家己唱的，แล้ว有時先，真正濟，因為以前一堆的大哥比是咪？大哥比。欸，你那張白單，哦，所以你是白單來地演學堂的，你當人學會翻的那那個。了徛條的無位坐，徛條爾，無位坐。哦，你是到底到你學堂的禮堂而已哈。嗯。啊，我學堂是 SP 的所在佇一個台灣的靈修。到到，我這邊毋是到底你的學堂的台灣啊，另別個台灣啊。哦，欸，你記我啊，小吉夫，你會記人講，欸，邊個學講定住你去佗落呀哈，你去樓頂啊，不記全部是佗落，你會記你哦，sunshine 啊，sunshine 對，sunshine 樓頂，我反正邊個學嘅喺頭邊做，佢會使講鬼告訴我，你講記你係咪咁好嘅事係咪？你會使做鬼咩？啊！哎咩天平講？Oh my god！Sunshine Sunshine Sunshine 樓頂會做本啊！我看袂歹喎，伊咧等。是講 sound system 有可能 maybe 無 built in sound system 會家己碎啊，啥物毋知。你去這陣去食請是袂歹嘛？啊，這個小金湖有一你會記哦？啊對對。你其實你正正是去咧咩做阿媽嘅時候，伊就無呢，水了了，你去食請時仲佢食水滿咯嗬。啊，對對。哦，真袂歹。嗯，真袂歹，咱會使去面看，水看 Sunshine 幾類啊，浪濟。欸，喂，記頂頭有一個人做，就是 Sunshine 做 event 嘛，還是 Bukit Jambul，毋是 Bukit Jambul，講 BJ Complex。Anyway，咱有空頭人講講者，maybe 咱幾年啊？咱 next anniversary 是幾年？20年啊？二十啊？嚇，二十，當今是幾年？當然18嚇。一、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 一幾啊？13。二空，你你你是90， 2005。空個啊？嚇，所以空個，講。哎呦，死我毋知使做 concert，可能 because 可能2005是，咱計數話題呢？2005，毋是，當今是幾年？2025，2025是。啊，無哈，特別咱个 anniversary 是2025咯，對。啊，I think 是二空二五是拄好是啦嘛，這anniversary 啥？但是講啊，有啥物伊有啥物做 show 啊，啥物啊，我死啊，我都袂使做邊個學緊。我欲無閒嘅，我欲去講是啦嘛，這。OK，講到就是啦嘛，這啊，就是毋是，把趙金虎你講好，知道買是啦嘛，這會單的經驗。哦，OK。啊，是啦嘛，這個時我就都做工咯，做工了走去 meeting room 內面。你是你會記哦，你會記啦，知道？Because of Clubhouse。會記會記。哈，了了，伊 ticket 買，因為我買第半期嘛，所以哦，真快了，快賣了。哦，然後真緊張咯。特別你是真好喎。啊，OK。會幫到伊的手呀。毋是，伊個 view 真水的，伊到底。我是講會更加會幫到伊。無無我買只第半期啊，袂無遐緊的，遠遠的。特別特別你是頭一逝吼，你頭前無人的喎。啊，那就是好啦。不要跟你頭一逝無人頭炸就哦。啊，對對對，然後就是揀彼個頭一逝，咧特別彼間公司吼，伊个 ticketing system 真正差。你講是新的公司，我會曉，我會記，伊把你講頭一個 event 是做是啦嘛，這個 concert 我會記。啊，應該是，然後買買也是買了是吼，伊會 after 你付錢的時，頭一條付錢時伊袂過，哦，credit card 袂過，try 過 try 過袂過袂，了後尾時就買過一啊，有無 confirmation 啊？wallet 啊，伊 wallet 過了。啊，send 講啊，錢過了，tapi confirmation 無，email 無寄來，嚇，啊，after 半日一本無寄來，然後啊，我就隨伊 WhatsApp 咯，就 WhatsApp 的 management 的人，我講我 confirmation ticket 收到，tapi 啊，啊無，我的 payment 收到，tapi confirmation 無收到。哦。然後伊講下等陣，伊講啊，我較較倒轉來共你講，然後伊倒轉來共我講的時候，伊 send 予我 confirmation 是伊 ticket 毋是我揀的 seat 來。哦。啊！欸，你特別嚇，OK，那邊你講，我會唔會 follow up？你講我成日講我，因為我就是愛坐彼個頭一排的嘛。你予我揀後尾後尾，我就袂俗。我講你按呢款做遮過分，因為我訂彼个 ticket，我應該趁的。我你你彼邊有 problem，I mean 你本就想辦法按怎也轉彼个 seat 予我。然後伊講 OK OK，伊 check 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 咧是後尾是伊閣 send 我一張時是啊頭一排的。Tapi 毋是我揀的 seat，是我揀的 seat 的隔壁。哦哦，OK。我本是淡薄驚咯。我應該到時當天的時去的時無知是毋是吼？哈哈哈！哇，就是這個經驗咯。哇哇！欸，講 concert 這個人人講咱咪知知甲興，你講你買半期是半期是啊，這類本是著買100塊喎，百八。是啦，百幾啊？啊，百幾塊。280，我未記，280嚇，280嚇，哇！第半期阮280，哇！是本地歌歌星哦。欸，人 standard 啊，嚇，standard 本好啦，standard 本一定義啊。阮家己馬來西亞人來嘛，毋是 import 嘛，本280吼。伊 production 無像咩？你在 production ，because 在咩數？聲個水。 concert 吼，concert 啊，伊毋是講你，I mean of course 你人本啊，特別伊個 standard 的伊个價錢是看你的 production value 的。所以若是講啦，你到底高台搭平，還是到底啊，到底這 Sunshine 樓頂做啊，of course 是較便宜啦。特別伊，若是講伊嘅伊 venue 啊，伊 sound system 啊，一個隻隻 musician 啊，伊價錢就較懸的咯。啊是白白個了本，都嘛是 sold out。OK，了這道第一興嘅就是彼個啦，第一第一第一抓就是這個啊，啲鈴聲啦。對。嘛，普吉鈴聲。哎，你數咗咩出嚟？無，喂，我是嚇掉。這是我係靠一個 pedal foot pedal，我欲 start show 時我立在度 start 咧，所以我係靠立掉。啊，OK OK，來來，啊，講話一個一一一人，一一人有去看買有多大？我買著，蕭敬騰買著嘛，啱無？哦。我買著對。一般買著。欸，你無無來買啦？啊！我買著毋是我買著，我買著是我感謝，我感謝啊 JD，感謝啊 Jean 呢啲大啲伊。哦，樣共你買。 OK，按樣共我買，因為我記，伊毋知啥物都有 bank 嘅，有一個 bank 嘅 account 嘅買哈。我人就是 bank 嘅彼邊價買袂著。哦，按呢 CIMB。彼邊價是買袂著本，彼邊價咧就是誠濟人本買無，了有人買著本，有人買無，了價值就是予我人買了咯，無 CIMB 卡的人買了咯。哦，伊是講你 CIMB 的的的 customer 先有通買先。伊的 card holder 哈。哦哦，哦，是 credit card 哈。應該是啦，應該是 credit card 啦。哦，所以你你你是。所有個了卡簿，哦，any CIMB issue 的卡都會使用來買啊，是講。啊，對。 That means 伊個款做來講，伊嘛是啊，攏應該是佢最看就只有 CIMB 的 account 的卡的人給人買下攏咯。特別你你隨便一間吼，伊會坐佇彼邊共共你買嘛，因為你著欲等的咧。別你 OK，別你買票的辦，伊伊哦，成買阮就等啊。你伊你入去先，你早早9點入去，九點入去吼，閣袂使排隊的。伊是入去是入去得咯。哦，你是講 online 咯？哦，特別 website queue 啦。啊，會 queue，特別你入去吼，本袂 queue 過的，你九點入去啊袂 queue 的，九點入去是等。伊九點吼，叫咩啊？pre-queue。咧伊是予你，maybe 伊是放予你外口伊的籬笆內面予你等爾，按呢意思啦。了哈，10點伊 start 賣啊吼，佮四九 queue，了伊你就看到有一個 bar 喎。彼个 bar 吼，伊个 bar 直直行，哈，確定我人 send 小影予你看啦，彼个 bar，我人哦，伊是毋是？我上個是有看著，伊是看看，伊特別當我問你，我毋捌買過，可能個講個買伊個單是你去買的是 pre queue 是你入去是伊有對了你 order 就是入去先，就是通買先的，還是你等那邊？講六個。你你幾時個通買？你先幾時個通入你的 queue 啊？啊是無的，做隻隻 start 是做隻的 queue 就等吼。啊，我入啊吼，伊就 queue 咯，你看伊的馬直直行，直直行，行淡薄淡薄淡薄。伊馬是 indicate 啥物物件？伊單袂了啊？無，伊馬是予你知講，你閣有有有可能有咧有寫，閣有幾人佇咧頭前。哦，yes yes yes，我會叫看著這个幾人頭前的對。對，所以吼，你看伊馬直直行行，有咧行較真正慢，有的人行較真正快的喎。哦。啊，有的人吼，伊人快到吼，15分鐘內面入入去，會使入去檢票了。了我人等等，有的人等到3點鐘，10點講到12點。特別你按怎會知？你你是到底伊個 pre queue 的 room 啊？是無別別，你到底 pre queue 的 room 若是入去來講，你按怎 queue 掉了？pre queue 過後就變 queue。 pre queue 咧，伊按怎經？你特別經，我愛了個訂哈呐。所以你按怎 get into the queue from pre queue？伊講 open selling 啊嘛，你嘛訂入去哦。哦，所以伊講伊成啊，OK，門開了，你當然衝入去排隊啦。衝入去。哦，OK，所以你嗰度個訂個一道啦。對，了我愛看你 internet line 好水無水，我看你運氣好無好啊？你看，了彼个 bar 就，彼个 bar，彼个 bar 伊行，伊行 A to B 咯，伊的 point A 行到 B 的 point，行到 B 的 point，你就會使入去買啊，按呢款爾。了特別你毋知有，因為有人行誠快的，有人誠慢，像甲我的是真正慢的。彼个一個鐘的吼，我本有入去，啊，一個鐘是我一擺啦，去邊個框架白白，我是入去泊車爾的啦。你這這個因為吼，因為誠濟人吼買買本入去排的。伊是擺俗，伊講伊講我我自己看看了咯，你看。喂，你是講用哦？伊是到底 online，乜是入去看看呢？敢若人真濟人入去看看呢，有真濟人無心買，了小孩買著的。哦，你買著啊，佮來去啄人啊，佮來去啄人啊。人哦，人人人白人人嘛，人白人人嘛。嚇，有。豬豬，會使講個嘟你啫。無啦，just generally 我是講我覺得有人的朋友嘅。哦哦，係有下你朋友，嗯。嗯。哦。伊講伊講我自己看看爾啦，三隻給補啦，你看。哦。哈，了。拍死。拍死。你看數嗬，OK，你明講你。這這這張學友，張學友本是人你看啊，本是上啊，你接去成個係你個 Coldplay 上。張學友六場啊，六場啊，本是2點鐘賣了。 Oh my god！一段半夜。 Oh my god！毋是啊，無半夜啊。伊無 Coldplay 你辦按呢貴啦，伊伊。 OK，來講 Coldplay 就這 Coldplay，咱講第貴的單佮第半夜單。 1388，1388。1388。對。了後第半第第貴是1388。第貴1388。第半夜。蕭金虎，蕭金虎就這樣啊，第半夜288是毋是啊？還是388？哦，我未記喎，啊，388個。哦，OK，第半夜應該是，啊，把都除掉。欸，先諗下，這第貴當時這下都會叫啊，蕭金虎。千幾啊？伊是 VIPB 嘅，V I V V I B，sorry。二啊，是1200啊。千，伊無會敢若八八八的可能。啊，1288啊，是邊？哦，OK。了，OK，所以咧張學友當時 range 是怎樣？張學友嘅 range 本是，看嚟我去整啊，我我捌你 send 你看嗬，彼個安怎擺法，彼個啊，你你你未你你你毋知是安怎的 queue 啊，我捌你 send 到你 WhatsApp 彼邊共彼彼個。 WhatsApp 我未看到喎，你會這你到底你到底這 house chat 哦，剛剛 A A house chat OK A A A house chat 這邊共。你若是 house chat 我去彼邊看。我上個是有看到一個人 post，尋尾個人 post 伊佇伊直直像頭前講過，就就一個人佮輪佮你買單哈呢，所以你咪使放掉你 computer 啦去做物件，佮倒倒來看。他定伊一個行得真快嘛，強講。你去放一個照吼，伊閣唰去這個去到後尾舊路。所以 what happen 哈？若是你去搞搞你等下你無買，有一個你 time out 就是 second。有一個 time out 的，吼。 15分鐘。哦，15分鐘，OK OK OK 啦，放晒放就十五分鐘。係咪 make payment 都緊張哦？我表無，我較好命啦，有影是這啲樣。所以我本是買無。哎，安怎買著的？你特別排吼，10個人共你排排買，共了排排接，共了看樣買著。伊有 limit 一人會使買幾張單？四張。一人會使買四張，OK。嗯，真係買四張。你本有吼，誠濟後尾路買，後尾門買。那我馬路咧是有後尾門買做花錢的，我有。特別咧，伊講變，干焦你買予你家己看爾，你袂使共人買。所以袂哦，我我袂放消息出去，欸，人愛我做花錢，我袂，因為我朋友講變，你家己看會，我人是袂共人，袂講，欸，我朋友愛共我買兩張袂使，伊講你愛，就共你買按呢款，欸，別你爾咯，共半點鐘前爾。當邊個個一間啊，個做花錢的 concert 啊，當今。做花錢 concert 啊，本有。哦，無，按怎個咱人開 concert，按怎紅啥物咧？一人開 concert，攏較好見呢，攏個了。逐逐人看，看一看爾，我無看。應該應該對你對你你看 concert，特別你 concert 無咪想啊，頂你看 concert，choral music concert，啊對，免。聽到我未？欸欸，你聽到？欸，是用這個這個。哦，嗯，無啦，我較濟是去 Glasgow 嘅 concert 對啦，特別我本是有捌去，我我我頂擺去學堂時，我聽heavy rock 嘛，啊，我我我我我我去學堂時，我佮我朋友愛對 Rush 嘛，特別 Rush 嘅 drummer 死了，伊人都無了。哦，我捌去 Rush 過，哇，嗯，你是幾年？ 79兜去啊，我我都肯看伊九兜啊。1982年，我第一頭先嘅去 Wembley Arena。你買單，你會記你買單經驗啥呢？買買買單，彼個點聲都無 internet 嘛，所以無 Ticketmaster，無無按呢款的物件，你你就買 order 的。了伊單逐逐擺人都毋知半項的嘛，逐逐擺伊會單伊會。咱只 order 填 form 加隻。無啦，去 box office 咯。哦，哈哈哈。 box office 啊，然後特別啊，2016年我有佇美國嘛，我了按呢就拄好 rush 欲去Fort Lauderdale 去伊个 Bank of America Arena，所以我佮我朋友去買單，伊 sold out 哇，特別人人買共一个按怎講福建話，伊人佇徛佇外面咧賣佇。哦，我去看。 Scalpers 啦。啊，scalpers 嚇。美國的話是 scalpers 啦，哇，人人人現現買去啊，無插蝦米價錢啊，人去買共伊 scalpers 啊，價甲毋知啊，二二百美國鐳啊，200塊啊。價200塊啊？On top of 呢啦。伊是真正好的好的。哦，好的位啦，特別我驚講是 scalpers 買假單。毋是假，真的。啊，那我驚咯，是講你毋知嗎？我當時 scalpers 係結未假單咋。所以免買共一個 scalpers 啦，because 毋知人驚啊，這。較濟這個人毋是真正是 scalper 來，伊佇 Craigslist 講，伊買予伊佮伊的 girlfriend，特別伊的查某朋友袂去，共伊無條佇伊查某朋友就欲做工，所以伊家己一人伊莫去，所以所以聽著按呢款啊，我較爽啦，是毋是 professional 的 scalper 來嘛？然後伊講伊拄拄仔好，伊會等予人佇外面。講人聽打落去拄共伊，所無去親像現現面前啦，啊無伊嘛打來對伊嘛，所以伊徛佇邊仔，了了我的朋友 Brad 啊，伊講，I don't know about this, it sounds really dodgy, but 特別人去 anyway 啦，所以去了拄著共伊，伊是按正平常的人，上共人按呢款啦，所以伊講，伊講啊，我無做 profit 啊，這個是真真正伊的價錢，我予你，了人買是有 front seat 的啊，佮 early entry 的啊，所以先較早入的，所以正正啊，哇！一屆一屆面前個我毋捌看著伊人按呢，哇！伊人流汗本來溼著你的，流汗欲溼著噴著你，噴著你的按呢，哇！哦，彼个是第一尾的點啥？特別咱去我去彼个 concert 啊，我穿earplug 的。哦，比較真大聲。聲大聲，真正無好予你的健康，你做予你臭氣人啊！我會記啊，我細漢時無13歲去 Rush 地頭先嘅，到佇 London Wembley Arena 時啊，7個熱啊！我會聽著一個，係啊，但音我真嘅時候，我的耳啊，啊，按呢大聲，了彼个本是無好的大人坐佇後面。哦，那我看著佇 Clubhouse 那邊南西我看伊的彼个 Coldplay 小英啊。這是 Coldplay，這看咧小寶咧，小寶毋是有告訴講啊，小寶，那咱看著正啊，這個 You are in the buying queue. You are in the buying queue. Once your buying queue is reached, you will have 15 minutes to complete your purchase. 有輪 status last updated 幾點？哦，所以呢，當伊一個巴，然後弄看著。你的這是你看彼巴夠大路，你看著彼个巴你是毋是頭前壓咯？我這部是個買單的款呢，真正真正 stressful 了。啊啦，stress 哦！你的 credit card 逐逐擺停掉啊，若是有問題啊，processing，你佇等伊的 DAC 的時啊，你會等較真正久的知無？哎喲，我梗係 stress 過，買買單的款的啦。嗱啊，炒米粉就是入著，一早快入著。伊佇新加坡啊，伊買伊本就快入著，這個 Coldplay 特別啊，伊 make payment 的時候了去無去啊，伊講 make payment 伊 make 袂著，伊規个 page blank 去。 Oh my god！哎喲，哦，就是炒米粉，Oh my god！伊伊伊愛懊悔啊！伊講，Oh my god！哈，我第一件是按呢款的啦。哈，啊，他那邊 reliable 個結論啊，嗬。了了無買著啊？炒米粉無買著。 Oh my god！大條！Oh my god！伊講伊講好勢，我10個分鐘接，伊是10分，伊10點10，因為10點開來賣，開條賣啊嘛，開互人賣，賣了嘛。伊10點10分，伊已經接著去啊！你曉得伊就快了，伊會吧？特別哦，伊 make payment，哈，伊 make payment 是做 blank 哦。我較暫時伊提伊鐳，了伊停掉 freeze 起來，伊無趁伊的單。哦，這個特別係你是 claim back 啦，特別毋是杜蘭啊，你有影是欲去 concert 嘛？哦，哇！我阿格啦，別類人因為本是知用買票，因為 online 就會買票了。頂擺咧，干焦阮吉隆坡人會買著票爾。做咩事？伊吉隆坡所在買單是啊？所在用嘛啊，所在用買票，無咧就是佇本來一個 counter 去買票，你愛過來吉隆坡看。然後頂擺 transport 較無按呢方便，毋是逐逐人。啊 I mean 20年前的事啦，我講我莫講是十年啦嚇，20幾年前啦，毋火車本無按呢方便。了啊，飛機本無講加一人會曉講坐飛機來回按呢款嘛。啊，所以馬路的人無相啊啦，有影是甲了想法，甲了甲了無相啊。可能啊過了 MCO 的時候，甲了人看開啊，了鐳就是阿漢開啊，袂要緊。哇！我毋知啦，我是看一場了啦，今年我嘛看 Coldplay 咯，無啊，無覺得咯，問我，我愛看別場，無了無聊，莫看。阿漢阿漢，你呢？你會看 concert 買單的經驗？我頭一個 concert 是看 Slash，Guns N' Roses 迄個穿迄個多比的彼個 guitarist 啊。了是我的堂哥帶我去的。伊帶我去 Tower Record 買票，彼時去 Sunway Lagoon。哦，OK OK。去吉隆坡，了伊為了彼個 concert，Sunway Lagoon 有一個水池有 wave pool 的嘛，哈對對。伊就 drain 彼個 wave pool。可能去排隊。 wave pool 彼邊啊。 Oh my god！伊 concert 佇彼邊做啦。哦，特啲伊，哦，I see。哦，酷本來是。咁，你先過去打咩？對。無打咩，無打咩。我伊 drain 伊水，伊水。哦，drain 掉，哦，伊 drain 掉。伊是用伊伊擴寬呢所在嚇，可以做伊個伊個彼個啦。所以伊伊個伊怪快成個海墘呢，我會記伊牆伊水牆起來成個海墘，然後呢嘛。對對對。哦。了。After 你記幾鐳個單？啊，點未記啊？我會記是我人買70箍的。哦，哇！這個是2009年。2009，OK。嗯，了啊，after that before 我來 Australia 時，我共上一個堂哥去看 Bon Jovi。哦。佇 Stadium Merdeka。啊。哇，嘛袂歹袂歹本啊，tapi 呢，Bon Jovi 老了。伊未唱，伊伊 note 伊家己 note 伊未唱了。所以啊，了我共南西啊排隊 Coldplay 咯，tapi 我是去 Australia 的啦。哦哦哦，攏相攏相時 open ticket 袂單是相時啊？相。哦，伊規世界個啦，伊單做就係相時，I mean maybe Asia 多。伊伊規個 area 啦，我看伊 APAC region 啊，呀哈呀。啊，tapi 呢，我搶袂著。哦，你搶袂著意思是講你會去去著 pre queue 啊？無去著 pre queue 會去著。著著一 thousand 你問伊，予我看彼个票是著一 thousand。哦，我來來來，我看。你你說啊，所以幾幾 thousand 幾幾千，伊會頭前 ahead 伊。等陣。有人看過 Linkin Park 的喲，有人看過 Linkin Park 去手冊台聽啦。我愛。 Linkin Park。啊，Linkin Park。我真啊愛。會得會得人就是有搶單的的經驗，買單會買會著買袂著，起來講講者，OK？我欲知，我欲聽到到底。OK。得咯。 10,098,340。 Oh my god！98,340條單。啊，ahead of me，我一擺呢，彼時是十伊伊人講啊，Melbourne 時間12點下晡放伊个 ticket 啊。我試呢。無了。10點啊，12點05分我試呢，98,000個人佇我頭前。 Oh my god！無了。特別我相信啊，我相信嗬有70% 啊，有影是加步去錢爾，毋是愛買，大家只去 catch 笑爾。你特別，哎呀，就你買買這個這麼貴，我毋知無明白。嚇，知嘛好？Maybe maybe 是買來賣咧嗬。我若說真濟人是買來賣啦。哦。啊，我啲都我啲都，你講你你 concert 就你去唱啊對。啊對，我是去啊，你2016去坐麥當娜。哦哦，哇！佇佗落？頭一个啊！哇！啊，我共你講，伊伊係伊係叫開爾，沙拿咗伊係 front row 係個未啊？哦，這是幾年？嚇，2016。 OK。你 enjoy 買單 system 就按2016咪就 online 啦，是？唔是 online 啦，online 啦，你係開呢，按呢，你阿未趁接，你看到個伊係你頭先講數啊。 Oh my god！啊，because 你 you consider 這是 once in a lifetime 嘅咧，所以你 of course 係買地好嘅嘛。啊，了了你無係買地好嘅單啦，了，但我每每看但這類地貴，地好嘅單是毋是地貴嘅單本？有當時毋是，就當時。是啦，越多是。是幾鐳嘅下邊？千幾，當然千幾，哇哦！啊。然後這咁啊啦！等等，我買，因為我買係 I think the third tier 嘅啦嚇。哦，你你你無趁買 first tier 啦，你買 third tier。嚇，所以買咧是變得有一個個一個加成 VIP 嘅啊咩 pre-show party。哦。嚇。所以你冇加落去，我是。哦，你是另外，另外毋是你 ticket 包參嘅咧，對唔對？你就加買。啊，你是 during the concert before the concert 嘅伊個 pre-show party。嚇。特別你是 separately，你就會買 separately 啦，毋是你買係條單參來啦。你你你會使買 without the 這 pre-show party 嘛？OK。啊，到時 go all the way 啊，咪說。嚇。 Go all the way 啦。嚇，OK OK，係你個幾有這類？千幾哦。千幾塊咯。阿咪 pre-show party 阮千幾塊家去看 concert 單上啊？呀！你又來哦，別得來哦，pre-show 是。有啦，哦，別怪啦，貴對。哦，不不不，我以為就 party 啊，無啦，伊無來啦。你落去咧，家己千幾塊去包面啲。又賣，又啥有 merchandise。個賣物件喲，我就出嚟賣。然後有有趁食，有趁食物件。哦，OK OK。來來來，你千幾塊，你食物件就千幾塊。是馬路加幾鐳係嘛？less than that 係嘛？你300幾哇，300幾400幾哇。那那是講300幾塊好，計學300幾塊我咁啊，是不學千幾塊 just 去 party，我話未哦。I think 是諗下啫，我不買。講翻過來咪是千幾，你咪千幾塊咯。哦，無，我是講 ringgit 輪啊，ringgit 本啊。啊哈。 OK OK。有物件食誒。特別 I'm sure experience 是真 fun 的啦。啊，也真得啦，得看啦，伊 concert 真正得看。哦，所以你頭頭尾尾開2000幾塊、3000塊？你3000幾啊？你哦，why？ Without 了你個俾 transportation 過咧？Transportation flight 啊，你講咯。 Oh my god！你是去倒去看吉隆坡啊？誒，無啦，咪當啦，我到吉隆坡。伊別來，伊別來往正解。係呐，新加坡。無無無。上地。日本。無，一開始咯，because when 伊 announce 講伊去 Australia 時，我就看咩買。哦，Australia。哦，伊辦理 date，伊無 announce 辦理 dates in Asia 咯。哦。because 剛講無通看。哦哦，OK，你買報啦啦，你買報講好來看哇哦。嚇，伊會做。and then 我到 Bangkok 啦，還是新加坡。So the moment he announce 講做 Australia，哇！我就搞我我我 best friend 嘅了。咁去買啦。嚇！我就咁去買咯。誒，我俾問啊，這個這去馬來西亞嘅 concert 啊，伊人放予 Guns N' Roses 入啊，個 Linkin Park，我知 Guns N' Roses 有嘅有真愛劇啊，伊嘅 lyrics 較較按呢成較無定著後悔教嘅人啊，我知。伊人不過會放予直播。伊咪唱了啊！這馬來人去嘅。知啦，我知啦，這馬來西亞人，伊人較濟是真正屬較 heavy rock 較 metal 咧，特別officially 伊人 maybe 無唱這歌啦，maybe 換字。無唱咯。我我我知啊，聽到是無可能入是 Red Hot Chili Peppers，because 這個 Fly 特特擺頭衫啲伊個伊個嗯大啲大頂。大頂嚇。伊有穿過衫咩？你毋捌穿過衫。好啦，我毋捌看過伊穿過衫。是按呢講的問題咯，伊係咯。 By the end，伊若是穿衫本啊，by the end 個 concert 就無穿衫了嘅。伊就理半去。啊，clubhouse 入邊嘅阿阿阿蕉咪你起來，蕉你咪講你嘅經驗。咪當啦，我看面女。哈？喲。哇！做咩事都肯看面女？你無聲戲。無無聲。阿蕉，你真係個問題。伊死伊 internet 無咩好事，你我去攞你個嚟啲啊喂。欸，嘟嘟嘟嘟。對啊，等等你伊 reception 都對，還是咱個問都對。reception 也未好試過啊！特別我看，等陣我欲看，我欲問這個加羅，加羅就多正哦。加羅，加羅你會你，欸？我是別多。哦哦，得來得得。我這上面去做阿水哦。啊，只要你聲袂話，只要你聲對對對，你 service 無好勢，當你 service 較好時，你家都等於共阮講。啊，我共啊共，這個我問加羅，加羅有去看 concert 哦。欸，你麥無開過，你麥 mute 掉。欸，無聲，這都無聲。你去換看你 setting 先，你麥 setting。看看你麥 setting，maybe 無。欸？我啊，來講，阿蕉講。哦，because 我本地欲去做阿 Sir 個。欲去做咩？阿 Sir，阿大呢，我去那邊過。一去一去做。哦，阿 Sir，阿 Sir，阿 Sir，OK OK。瑞拉瑞拉。哈哈。你攏無，喂你你，你就是開始買是六。啊，主要是啥？伊搭火車毋敢講啥大聲。哦。六年呢，我我佢呢個問，欸，都叫咩名？哈，叫咩名做咩？哎喲，未聽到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 。阿蕉肯定講，阿蕉我聽袂著，就是斷，肯定你到厝的時陣，你是較好的時間講。OK，啊，彼邊我欲看 club，啊無 Google Hangout 彼邊 Meet 彼邊咧一個人講嘛，就少袂講。阿龍阿龍來講你的這個啊，你的這個 Beyonce concert to the left to the left to the right to the right to the left to the left to the left。這個阿蕉佢哋講掉過，呢個我我我無問別種是意思啊，你查的咋？伊到底火車有外口的啦。我嘛是有到底火車，這是咱嘛到底火車。特別人你無知 internet 乜呢是 constant 的咩都無外外。伊常常是想是差不多先係就，嗯，maybe 啦。OK 來講你講。總之我是欲開鐳爾啦，我共你講是我的朋友講。哦，你是欲去看笑，你毋捌去過 concert 的哈？無聽伊我。哦，做咩事個咩啊？你欲去笑者呢？對朋友去鬧熱。我欲去啊，共朋友白白去鬧熱爾。人講人去揣水 hotel 去 casino 去𨑨迌去馬卡。所以我嘛阿拉看這個，咦，這個就貴咗，我就想。 Of course 啦，Beyonce。香馬卡 dollar，香港 dollar 啦，嗰是1500塊一張，差不多。啊！你是阿個人 ringgit 七八七八百幾塊咯，七八百塊，七八百 ringgit 啊！迄個就一年咯，十十五十年，to the left to the left 應該十幾年啊嘛就，at least 有十年啊，我 feel 到，我 feel 到有十年啊，有十年啊，我十年可能把攏500幾年，500幾，500幾年。我我我無去 concert 嚟嗰就，我無去 concert 啊！我我是咯，你鄧麗君呢？鄧麗君呢嘛，嘛那是嘅，你講有看表呢？都鄧麗君，鄧麗君，我畢業嗰陣時就死去啊，冇辦法啦。我等我畢業有趁，會家己趁鐳，點時人就翹去。欸，我想話，我有特別咧嗬，我毋知古早就興嘅咧咩辛曉琪，一個領悟嘅一個 series 來的。因有做一個誠細誠細 concert 的，伊來是要宣傳呢。哦，哈哈，對，伊共阮方白白來，彼個我阮方啊，阮方白白來，伊兩張 CD 嘛，伊共阮方。有咧，你是有咧啥物看？有咧上個你是毋知去啥物去換單呢？特別去佗咧換單。上個是你毋知你買伊的買伊的 CD，伊就送樣物件，你就同包咩？你摕咗緊緊寄到轉去，你寄到轉去，咧又 reply 到轉去，你啊，你就是有咯嚇。我就是也就一張咧 ticket 咯，嚇，我去看伊嘛。啊，就是按呢款的 experience，我無真食三個人去排隊去買單，我毋捌拄過。哦，了，哦，我上帝叫我排隊都買單啊，我是較我較 high end 我是去看 music 去排隊買單咯。哦，西本的西本哈，對，彼個 Korea 真正彼個真正真正濟人看 music 啊哈，我有去買佇新加坡本我有買過，我買過咪咪西貢，我不是去走去買 ticket 看 music，看看。看 op 毋知是 opera 是 musical，袂記得十幾年前阮啊，本是看 musical 按呢款的 standard 的，我毋捌開鐳去看 concert 的。所以你無成日講你一隻小的歌星嘅啥物咩？有有，我有隻小的歌星本的，我有隻想欲去看本的，特別我無彼種 urge 講特別去看 concert 咯。啊，我無彼種咯。哎喲，特別我小過有小過咩就，古早無 COVID 以前嗰時隨時會使飛來飛去，點先啊？當險較老啊啦。彼點使飛來飛去時，我每個朋友講，伊看徐小鳳就是做演唱會，共我講者。哦，你我十去看，我慢慢就我快熟你留意嘅咋，我快熟徐小鳳嘅留意啫，because 伊伊有睇風嗰咋，伊伊伊做嚇。知道在那天邊可會有盡頭？嚇！我知知道晒。你你都都你你王菲啊？你我個王就講嘢，哦，OK。你頭先講徐小鳳開演唱會喎，你去看下，我飛去看。特別 after that 就就冇來做還呢啊，冇事咪咯。嗯，都都無線呢，誒，明星啊歌星做唱歌台，你會去看咯？誒，嗰啲我嗰啲咪都會咯。嗰啲我有去看過一個 TV show 誒，award ceremony 咯，特別彼個是人予我大的。啊，個另外一個真正真正真正出名的嗰個歌星叫做啊宋世強，我毋知人知伊唱這隻歌，看過戲人應該有聽過伊聲的。我有去看過伊看，所以彼個本是人予我大本的。哦，我因為我拄著有朋友是，愈在古早佇檳城做工啊，了我捌著佇檳城佇當時我就捌著 KL 北的人啊，了有佇 Korea 伊去表演的人，所以我有按呢款的 connection 咗，所以有啲個是，我來 Korea 過後咧，用本予我 ticket 本的。我有按呢款的 connection，嗰個是 entertainment industry 的人來。然後我捌著一叫是哈 entertainment industry，伊本是當點是當 ticket 予我，但係毋是，嗱咧我我予人去，because 我毋捌彼個人，我我毋知是住住來。哦，我無聽過，我我是予人去，我老興趣，小妹妹啊，就教查埔的，我袂記叫伊名，小妹妹愛去看嘛，我電話教人去看啊。哦，OK OK。我較無啥物彼個咯。我知唔知我遮突然一到時是是那麼這個 concert 咯，伊3月開 concert，我我馬路9月嘛到馬來西亞嘛，所以我有 try 就欲 try 看，硬硬欲對看看看著，未啊！我飛機單上貴了，我無 leave 知哦。我飛機單一定特別成10千啊，所以我袂曉我講啊。我我我袂曉，我無法咯咯，我直接個冧咯啦，because 我逐逐擺做是 Magic Clubhouse，我就講著我就突然，你知影？我就想著我就去，這樣還袂俗，知影？特別啊，用一陣攏一陣的咧 Clubhouse 上做者，I think 是啊阿蕉買單吼，然後就阿蕉阿蕉你 line host 咪嚇？阿蕉你買單吼，樣嘛對？你你你本你阿蕉俾阿蕉俾啊！咦，四個未咁，唔緊唔緊，對住聲。我佢隻口上嚟聽。開 club，哈哈，對對對，阿阿蕉去個 clubhouse 啊，不，阿蕉去 concert 時候，開 clubhouse 放我聽。嗯，對，我人有聽。我我記我到佇 Des Moines that weekend，嗯，就是我我特別去，我我我我聽放個放彼個啊 binaural 我聽過。啊，特別伊個伊 service 個會喎，好個在，還是是就啲馬來西亞個 service。啊，阿三拉沙咧，阿三拉沙，你話你有去看 concert 呀？哦哦是，還是蝦米？我無痟人啦。嚇！我我係頭一個 concert 佮英國中祥，本是 Rush。哦。我佇 Toronto 看啊，1984年，and then 我去看的時，right，我毋捌去啊，伊 ticket 誠貴，我莫去。特別 Rush 是阿莫包的 favorite 的 band，伊共我講你會去，所以伊買 ticket 個了了，我嘛去咯。了我去的時啊，伊會伊伊邊寫 no smoking 咗。了特別是啊，頭前坐去頭前的時啊，你人個咧頭毛長長的啊，伊燒。無可能插的啊！啊，了伊伊伊伊坐飛機啊，一般伊伊公司一支飛機咯。了我共阿毛包講，我講 ticket 按呢貴，伊會買 ticket 來，按怎伊會買一包一包飛機？呀，毋是飛機來啦！啊，我毋知，我講按怎伊馬達閣無來予 ticket，伊這邊按呢大字 no smoking。了哇，佮伊大聲了，伊坐飛機啊，我實記咗，伊伊出來唱第二條歌爾，毋知 Spirit of the Radio 爾喲，我就我就醒起啊。了伊人過啊2點鐘叫我起來，我袂行落去咗。我 because 伊 marijuana，呢時我問老唔知是89磅是92磅，我袂記啊。哦。未去到 taxi，because 佢借人伊伊 Maple Leaf Garden 出來啊，是毋知是60幾千、70千嘅人，可能。啊，錯你話你後打你變咗你 second hand 嘅，你都會試。啊，對，了伊人想講我 something wrong 了就。你我唔知講去 hospital 是只暗暝，我是應該是11點開場，還是 something 這你感覺，特別你家己有啥 high 還是神神戇戇，其實是按怎你家己你家己 experience？我是愛睏呀，我未哦愛睏。 I cannot walk, I cannot walk。伊人講，the show is over, the show is over。了未坐著 taxi，了彼時閣知啦，84年嘛，有電話，閣摕 public phone 的嘛。了毋知叫 ambulance，還是叫 taxi 就無 taxi。了兩人插我去坐 subway，對來一頭去睏，睏到明仔毋知2點3點醒起來，特別魚仔臭魚人去咯。哎喲，特別去看 concert 特別穿 ear plug。 After that 我莫去啊。哦，較早去無啊？我閣去過一道，是 David Wilcox 本是。After that 我共無包括我 free ticket 我不莫去啊。哦。 Traumatized。真正大聲。那是我做 concert 你來去哦。 Of course 啦，莫去啦，不要去，不要去，我 concert 無，我 concert 特別逼人買單，是欲超大，我特別逼人買。可是你會送票本呢？你送票就是吼，第幾節我講著蝦米蝦米物件是第幾個 episode 講到咩人都予 ticket 啊。無定當時咱嘛是做人的10年 anniversary 時，咱嘛是送票。所以當今若是講我去啊，我是袂去咧 rock concert 咯，我係去啥 ballet 啦、musical 啦，特別你捌搶單過，唔，毋是講 concert，你捌搶買單過哦。我人這邊無通搶的，伊是 online，啊無你特別共 scalpers 買，啊無你就是佇後尾門，就你捌人買啊，反正。哦，特別你咪搶到你 online 買，咪是你特別去看會買著。我是 usually 人送我。哦哦，because 我知。啊，我真做看，所以成人。像你做公司嘅，right？伊人有 sponsor sponsor 來。哈哈，對對對。嚇，所以我會劇有陣時，伊人會送我 ticket 咯。了也是阿莫包嚇，你像伊伊佇 hospital 嘅時，像有嚟劇啊，伊人有 season ticket 這物件嘅。所以你若是講你 season ticket，伊予你頭頭頭頭買後先，伊予你 privileges。啊。就是講你 hockey season 啊，了伊來彼個 hockey arena 做 concert right？你 season ticket 就人一成予你 like privilege 買，so usually 伊人買啊，時候就伊就就伊人知講真濟人愛啊，所以伊人若是講有 season ticket 就人伊會買買20張，伊就買二十張，了伊較送予人的嘛。public relations usually，了我是 usually 按款的咯。我會記啊，有一道是我到底我頂我個到底 Apple 等我我 message Bruce 看，because 伊共我講，毋知是到出去咧。Who gave you all concert tickets at the Plaza Apple Store？我被伊伊伊定伊到底 Apple 做本嘛，part time 是定到時，所以伊做 part time 時，伊就伊往時加濟，because 往他一間 Apple Store 講我 concert 我 concert arena，所以樣往時樣會接來 either musician 啊，是樣 singer 就來 Stevie Wonder 啊，咪咁樣去我這個店的，所以有一個人啊，我毋知就主要當我看伊 respond 話，伊予予咧 Apple Store 人 concert ticket 喎。啊，是哦，這邊是你若是是 sponsor，若是你 bank sponsor，是你 bank 是伊 bank，嗰是蝦米啊？一定要予你買先。伊這無啊，這是伊是去，伊是去，啥個？會看伊這個這個叫咩 ID，這個叫咩？Genius Bar 嘅 Genius Bar 咧是 help 人 help 伊 computer 嗬，伊予予一台 ticket 予彼個樣 staff 個了咯。 Yeah，yeah。阿 John 啊，我人真格啊。阿 John 啊，啊，我去 Rush concert 啊，這個 concert 我買一個 T-shirt。哦，所以你就哦哇，Yeah， OK，哇，有，個無像誒。哇，阿對咧，阿莫包等都是該食錯了咯，阿莫包。來，我人這邊，我人正格咧是有 sponsor 咧。伊就是予你500張，你家己你家己去買。我有較基本啊，我前去馬來西亞，我無我袂記得。哦。對，呀，阿莫，那 after that 是阿莫包。來，come on，教我看個知道，個個 review 個知道，快快。你幾條？整四條。唔知了，這裡是2008，這是2008。 I think 是六條。六條。你是第你去幾個教你嘛？嚇，你講教你 concert。這唔是 print 的哦。哦。啊，我好看。這裡是 embroidered 的，梗係貴一個啊。哇，embroidered 啊！啊，embroidered 的。所以你會一蓬蓬咧，你會幫到誒，這個。然後這個是蝦米年？你講你去教你嚇，多多 7 or 8 啊。哦。我較早係穿個破有空了。哦哇！Clockwork Angels was 2012, 2013 嚟多。哦。哇！Because Rush 是 Canadian band，伊人是伊人 Toronto 嚟，Toronto 嚟。我1980我就聽人了，啊對，比伊人較舊了，伊人 1970 就。 Yeah, 1970 就佢伊人是三禮拜白讀冊嘛。 Time Machine。啊，Time Machine is yeah, good Time Machine, yeah。 然後這裡是的 30th anniversary 也多。你知做咩事？伊伊 lead guitar 名 Geddy 哦，伊是在。哦，Geddy 是個 bassist，你是聽 fan 還是啥物？啊，伊唔是 fan，伊紅。無無伊伊 Geddy Lee 是伊個 bassist。哈，對，特別伊名毋是 Geddy 的就，伊名是 Gary，伊媽是 Jewish，伊媽袂曉叫 Gary，伊媽叫伊 Geddy，伊名所變 Geddy 哈，對，伊名所變 Geddy。特別伊個 drummer 就係黑白嘅，特別伊就做人就死了。我捌到欲開 concert 時候，我 concert 叫做阿莊。你說你媽，你媽叫我阿莊。就是我講叫我阿莊嘅。哈，阿莊，你叫阿莊，你個是按呢款咯。掉照掉照叫阿莊。咁伊少年的時啊，伊伊去的時，人嘛會認伊，because 伊只歹看嘛。了人講你名叫 Gary，伊講是，了伊特別 proof。了伊講伊媽袂曉叫 Gary 咧，媽叫伊 Geddy Geddy，所以伊名說 Geddy Lee 去咯，because 對嘛，啊，啊，所以變 Geddy Lee。頭先是 actually 伊佮伊个 guitarist Alex Lifeson 是做朋友的，伊人提頭先的 album 是毋是 Neil Peart 的，了了伊第二個 album 佮 Neil Peart 較參加伊人 Neil Peart 是 a bit 伊較 nerdy，伊較 nerdy 淡薄讀冊的，伊人較了叫伊 the professor。啊，較了伊 lyrics 較深的哦，較了伊 lyrics 深的。特別伊人講當今嘛，伊伊伊伊佮 Alex 到 Toronto 啊，佢是成隻平常人咗，伊人無 act 無半項的。就是啦，人無多了，佢哋無 Neil Peart 了嘛。啊，Neil Peart 死了。好啦，梗係 sad 一個 Neil Peart 會會會會是按怎講 life 啊，哎呀，可憐。好屌好屌。講咩？我就講啦，伊個 life 伊個伊名字，伊名字，名字，伊個名字啊，真正真正積壓。我就歹命。因為伊頭先伊個伊个某著著 cancer 了。 Oh my god！我無過3個月爾。啊！伊個就查我。哎喲！著著 road accident 死啊！哎喲！死死，所以家己一人了咯。特別伊閣拄著一個少年的查某咧，伊教𪜶。啊啊！伊教𪜶的時，我共阿毛爸講我講，伊毋知是毋是 rebound，because 我死死了，right？了伊伊查我死，and then after that，伊伊教𪜶，and then 伊伊講啊，it's because 伊看著 life 真正真正按怎講啊，真正 fragile 啊，真 fragile 咯，若是你拄著的是硬命啊，你就 like 掠鹽掠掠咯，了伊教𪜶的查某，伊查某真。伊無伊無按呢快教𪜶啊！伊伊伊伊頭先伊個某佮伊查某死的時，伊上較 shell shock 去。伊講佮伊个伊个 band 啊，我莫𨑨迌，我莫𨑨迌了，你著欲予我 space。伊伊買一個大大隻的 motorbike 啊，伊搭伊 motorbike from Toronto 到到 California，你知無？了佇 California 按呢按呢按呢款啊，伊共拄著這個。你知無？啊，伊拄著這個 the two creators of South Park，伊伊做朋友伊人。That's why South Park 逐逐擺有有 Rush 用伊歌啊，對嚇，用伊歌，逐擺有表佇 South Park 的。 Before that，伊閣伊閣買一頂跤車，伊去 Africa 踏跤車。啊！啊，伊踏跤車，and then 伊伊有寫一本冊個，我過記啊，無包讀伊冊。伊伊我我有睇就是伊搭伊個 motorbike 嘅是，彼個是 Ghost Rider，了伊本伊本寫一個一個歌 Ghost Rider 的歌。欸，但 lyrics 講得真正深的啊！啊，伊 lyrics 真深，我頂一個，我頂一個，伊 lyrics 就是彼個 The Oaks and the Maple。伊講伊嘅 The Trees Hemisphere 是 album 啊，對對，The Trees，The Trees，你你若是讀伊字啊，你 imagine the oaks and the maple，啊，like you know the allegory 啦，it's an allegory for union。對對，我感覺伊伊 lyrics 誠深咯，誠有意思。That's why 我特別伊 music，我小我會聽，當今我老了我會聽去。啊。誒啊！generation 等我我去普羅加英國中就英國中啊！我對這個 YouTuber 啦，哎呦，阿蕉別個阿蕉，嗰隻亂個嗰邊，你有開 noise cancellation 哦，你 voice isolation 嚇，這是 standard 嚇，個 voice isolation isolation 呀，OK 哦，嚇，較好較好啊！嚇，來來，等你你講先，你講先阿蕉，in case 肯定個冇事來，你講，台灣你講我就講。我看麥當娜是 free 嘅，唔係特嗰啲，呢是係陣時 concert 係直接咧，伊個共我講，就伊 message 我，你哋你叫咩用哦，做咩？其實有 free 嘅單咯，哦，唔是人可以嘅，哦，所以我去算咯，好單，唔是講只 normal 嘅，唔是講只見，佢唔是講只會，啊，特別 free 嘛。有當去現場就咁玩咧，特別咧，新加坡嘅 concert 咧，伊檢唱幾個歌，幾個 section，變一個 section 就無 censor 了，伊無唱嘅。哈，新加坡冇 censor 啊？啊啦，because 人早早嘅時間被 ban 伊咪可以來，because 伊若，假使若不有人，你出你啦，出去。哦，protest 啊，這係意思係咩嚇？到底意思係幾意思？ Holy water。哦。有 holy water 有咧 cross 咧白。哦哦，是是。你咁難 pole dance 嘛？哦哦，OK OK OK OK。咁咯。誒，我看一個 concert 嘅，我頂到背香港，我看到一個 concert 就是林憶蓮，這地到啦。一開四條，我看三條。嗯。哦哇！特別要看頭一頭，特別要看頭一條，甲尾尾一暝，尾尾一暝就 en extra encore 嘅嘛。哦哇！了你是就你這這單就有，了他是按怎唱單你我講？而且喺當時是是要靠，比如是香港嘛，要靠人嘅話是。哦，所以咧有啥物歌迷會啊？咪嚇對對。邊嚟㗎？新加坡成日是靠，新加坡自己頂當是靠人，靠靠別人買，了了，somehow 個我個銷個家己印 T-shirt 個。係咪家己印 T-shirt 去賣啊？到底邊？無啦，我規班成箱嘅衫個了。哦哦哦哦哦哦。啊，了了，了，彼一道嘅是新加坡嘅 concert 了，伊用我毋知，表示有時候是歌迷會，所以位本是較較近嘅，所以 then 啊，哦，要 reserve for 你 fan club 嘅members 對。了對了了 concert 了咧，嗬，佢了人無走咧，講 stay back stay back stay back，哦，等陣了一出來，個黃翕小影。哦，哇！哇！邊咧來邊咧，我冇去看。哇！你看過？我冇去看。所以你第小第小就是就是林憶蓮啦。對啦，領導單毋是講誠貴。第貴你記得貴單是有幾鐳哦？六六百幾可能。因為香港嘅香港嘅香港嘅單底貴冇400塊港幣，爾，600塊爾啫。哦，是講你就飛去喎？對啦，領導有像 budget airline 咪就飛去大半夜，just 流轉啦。哦，十蚊啊嗬。特別 before 林憶蓮嘅時，領導真正去看 concert 是被夾報紙去換單。對對對。啊，我去看過周華健，我去看過佢哋。別遮這是用來 promote 的嘛，我毋是講遮出名。昆士的，昆士的，昆士的點聲啦。第小第 high 咧就是 Beyond 了，Beyond 就是 best star，我全程大去。 Beyond 我看過，對，Beyond 我本看過啊，Beyond 我看過本。了，看一半時我請拖無去啦，我字，我條條字塞塞塞，塞塞啊，下攏無去。了了的，過來過來揣下。過來揣錢團隊。你知唔知請別人嘅錢團隊，請一邊嘿，你是去白沙是叫你搭白吹呢？別人阮吹。 Lesson learned, never wear a slipper to concert。這是頭一道，彼是老是頭一道徛條看規規條的，講徛啊，喲，人塞。欸，不要推，賣殺賣殺，你敢賣殺？阿蕉，你去你看 concert 時是到底你搭白 Pesta 你這個 gravel 你照照照。對對對，外口的有。哦，啊你你中，我毋知中。伊特別伊是喏，伊有時拖拖，伊是又係照照鏡照鏡落啲衫落啲照鏡落啲拖頂面可能嘛對。我毋知，just normal 就無。伊無成個講 concrete 呢？你是你你 Miss Pesta 你 stage 出來。哦，Miss Pesta 係寫四年喎，中嘅。因為頂頭毋是講隻大嘅啊。哦。所以第別頂地興做做歌友會嘛是咁大嘅 dome 咯，五樓。哈哈，對對。欸，你講你 Pesta 嘅 Pesta 我去嘅是到底，伊是到底後 Pesta 後尾 parking lot 合北車下邊有做嘅嗬，我俾我去看咧，啊，這個啊這個啊一 class 嘅 concert 到底下邊哦，啊，特別就到底後尾邊嘅就，所以我本是落雨落雨規暝嗬，我是去遐邊排隊，我未記咗，我 concert 大毋知按怎買，我未記啦，我想未起講按怎我 ticket 成怎，特別我會記我排交我朋友去，我排隊我只頭前頭前啊，了伊是。啊，你袂使入過嘛，所以伊 gate 開嘅時你可以入，所以我過頭前去到時，我徛頭一排嘅，特別規規規個 concert 是徛掉嘅，落雨啊水咯， ticket 幾鐳？未記啊，頂無貴啦，貴我都無去咯。我會記，我頭一個 Pesta 會 ticket 是2箍爾，2箍爾。哎喲，兩三箍哈，我特別我是想到應該是成個無搶 concert，我想講，只少講 concert 未斷未了嘅，我實這是較是新嘅 phenomenon 咧，這是。頂頂擺雲頂吼，在用嘅雲頂是你愛看吼，你莫買票不要緊，伊伊你使佇邊個等嘅，意思講吼，伊 concert start 了嚇，伊會使 clear 一段嚇。伊無 clear，一路一路一去坐啊。哦，哦，伊欲 fill 伊 seat，伊 fill 彼 seat，伊莫歹看嘛。哦，伊當人入甲了了吼，了伊看伊看著有人佇外口，因為內面閣誠濟位個，欸，一路入入入入入，一路入去啦入去啦，按呢款的，伊 fill 彼個 seat 咯。啊，到特別講等彼個有票的人入甲了先，了有剩位，啊，伊每個人愛莫入去看，入去看咯。我雲頂我們看誠濟，特別是。講有咧是阮公司 sponsor 啦，就所以我人有票，了啊有咧是買票我誠少啦，較濟是公司 sponsor 的，我佇雲頂看較濟。我本是公司 sponsor。假如你莫開做好事啊，未假如我無面看你不看 concert concert 過咗假如。有聲伊。咁無啊，咁無聲喎，按怎你莫無聲？我有 post 小影，你看著佇佇 hallway 吼，你看著哦，我人會無記食了啊，這個你看伊是伊是真正大的，你知？你看伊是世界哈，伊是世界第哦哇啊，伊是伊 capacity 是87,000 plus，了 the largest in Southeast Asia，了伊是 the third largest。這是攏是啥物 Commonwealth Game 啥物 game 是？Commonwealth Game 彼個起，了伊伊早幾若年咧，伊起價一層，本底是無錯，你看本底可能有兩層，抑是幾層爾？伊伊起價一層佇頂面，所以變甲誠大氣咯。啊，所以伊是 Asia 是第一。這是大大這 Coldplay 內面做。 Asia 第一大，Coldplay 正甲做了啊！伊第87 世界第八 87,000人，是毋是87,000啊？八十八萬八七，伊是87,000咯。 87,000對。對我哦，你看你反正 stadium concert 我買咯。哦，係啦係啦，上會一下。啊，看咩 concert 啦？像我那時 Coldplay 啊，不是超超大了，你聲閣聽無，人閣看無，反。我看過這個啦，特別看咩 concert 啦。坐個了是對坐邊仔的，徛個了是徛頭前的嘛。坐個了特別坐邊仔的，哦，無看。嗯，這樣你看 Coldplay 我那時會啦，因為 Coldplay 伊鬧熱咯，濟人咯。八 D 可能差唔多成個。八 D 啊，我人是當日八 D 啊，我預咗伊是這這個我看過誠濟兜的嘛，所以我知伊是著遠啊的。啊，特別八 D 咯，歡喜咯，朋友規班去看，姑阿媽無去看了。你是坐第幾樓？我坐這個伊 standing 彼邊間哈，就是頭一排彼邊間爾。哇！你 standing 嘅 stage 頭前啊？啊，standing 無 standing 彼邊架是當較濟 standing 嘅嘛。特別你看著這 Jacky Cheung 嘅毋是啊，Jacky Cheung 嘅是 indoor 嘅 outdoor 嘅 plan 我無放過。indoor 嗱，你看著人徛彼邊架，就是頭前，伊伊會坐彼邊架嘅頭前彼排，彼邊架咯，我是坐邊邊仔彼邊架。哇，好嚟先。特別算是遠本了嘅，算是真遠本了。特別你我冇想淡薄，想淡薄。阿咪你是開老莊 party 呢，然後所以袂使上大咯，袂使上貴咯。誒，所以今暝是 Ella concert 嘛？今暝，嗯，當今。呢度咯。呢是當時 Ella，頂到 Ella 是馬路 Ella。係咯，當今 Ella 馬路頂到 original Ella。是咩？爆頭嘅喎。嚇爆頭，係啦係啦，伊咪是 original Ella 咯。伊當今爆頭啊嘛。伊爆頭啊嘛，伊爆頭啊嘛。哦。係咧，這就注意是啦嘛，這個紅。是啦，嚇！伊喏，伊是被 sold out 就毋知幾 minute 呢，sold out concert，because 是被斷半期嘛。然後伊會佢就開第二條嘛。係㗎啦嘛。第二嚇開啥物？無 standing seat 嘅徛徛咧，徛了看。別坐哦，了伊個開第二條，伊這彼個是嗯阿姊是伊個 music director 嘛？是來紅啊？嗯嗯嗯嗯，誒，他們哦哦，就咧有一個有一個人到底啊 Hangout 彼邊嘅嚇，啊，比如 Google Meet 彼邊嘅嚇，那就 Jeremy Tan 是出來嚇。毋知哦，我沒有無，我人無佇彼邊都。 Hello，你是裝？啊，Jeremy Tan。誒，這名新椒啊？啊，到 somebody 估嘅。哦。老椒啊，嗬，裝你是裝，伊咪伊咪開啊嘛，嗯嗯，你是裝嘅？Hello，哈，你是裝，你是裝。啊，古早拄仔老師有講講過話嘅，車囝車囝，車囝啊，你講？啊對，車囝，哦，你誠久無來啦？誠久無來是毋捌做過咱錄音的時啦，是我講話傾偈啊。哦，錄音，所以錄音毋捌來過，所以頭一擺啦。我來你點點？對對對對。特別個名喎，車囝，咱講話是你是到你到底 Clubhouse 是咪 before Clubhouse 是講？Clubhouse 有。哦，Clubhouse，攏知啊，Clubhouse 人叫做車囝。毋知，可能伊就知。 Clubhouse 有畫面啊。啊咯。有本啊，有當時，有當時咱去嘛是。起房未的時候。阿龍共我講，會就愛想一個畫面是。哦，阿龍共你講，但係先咪共你講話過啦。你你你袂看伊个伊个 profile picture，你個會認嘅，頂阿龍。好。誒，來你講，你頭你你是頭，其實揣著邊咧頭一擺啦，你是較開講講啊。我是啊，頂那時那時到 Spotify 會揣 podcast 聽嘛。哦。剛剛揣著這個 recommended 的是檳城福建 podcast，我誒 interesting 嘛，定聽就定聽看這是無啥無啥嘅 topic 個了。啊。聽一個聽，誒，這 quite interesting 啊。啊，你你是佗落人？我是 actually KL born 嘅人啊。哈。我 parents 佮我 grandparents 是 from Penang 嘅。哦，袂怪。所以你你有聽著啊？青衣來啊！青衣琴日起來共我講。聽到咯。聽我我喊我知咧，我。你知是怎啊？我係 A 字你聲吼？我係知，毋是 A 字，伊講到 KL born 了 KL，我係。伊个伊个阿公媽佮爸母是檳城人，你知是怎？伊佇伊佇國際房彼邊講，聲是無錯。哦。哦。有咩？阿龍個叫毋知。有。 Anyway，了了你是特別你到底吉隆坡大出世大漢啦，特別你出來人是檳城人，所以你會曉聽檳城福建話。嗯，對。所以 mother tongue 是福建咯。哦。阿 John，你出名了。Because 當今 Spotify recommend 你，你出名。You have made it. You have made it. 我就早就出名啦。應該，因為我查，因為抽籌本一集放一集嘛，伊個 episode 度我佇前甲一放。但但真頭衰咪是共我放哦。啊，放了看，嗯，伊見 Spotify 伊看了應該是，嗯，這個人應該就出名，逐逐日有人 play，閣加問，你聽做閣 play，閣 play 咧。其實檳城福建是袂歹的，我頂日佇想吼，頂日我佇想怎講啥物件？等陣等陣，我翻嚟看，諗咪走話題先，我欲到對問啊啊，這个講到 Coldplay 買袂著單的誒小寶都來啊，來小寶來講者，共我講看你的買單伊袂伊捌你袂過，伊講予伊加十塊。哦，OK OK，但但你對到厝呢？OK，但我把半鹹甜咧，半鹹甜，你起來台頂隻久嘛？半鹹甜，你會講個？我倒起來的，我無去抽的。哦哦哦哦，because 我 at 你 as 個 host 數，你捌去看啊？捌搶單買單買甲誠艱苦的捌咯，按呢按呢經驗。無搶著啦，無搶著買 normal 爾啦。哈，買啥物看物？看咩物件？咩戲？較久 Craig David 來檳城。 Oh my God，Craig David！Oh my God，誠久啊！得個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 ，Craig David 我會記掛。伊誠濟咩？誠伊誠濟字誠快，個得個得個得個。我會記頭頭一個 album 我會記啊，我有伊 album 知哦，是 Orange Orange 看呢色的，所以伊伊起來到落來 Australia。啊？你來檳城？哦哦，OK，喂喂，我來檳城，到底佗位做？檳城佗做？我喺你 Port Swettenham 位。哦，係咪來佗落？你知講你，喺你 port 的位遮濟啊，你只 warehouse 啊，我喺你 Victoria Clock 嗰邊。哦，彼邊轉頭，轉頭邊啊？哦，yes，彼邊有 venue for concert 啊？伊是啥個？特別較真是 open 的 warehouse 是咩來的？哦，something like that，遮濟古董的嘛，彼邊。哦，是是。 Weld Weld Quay 還是 Esplanade？ Not Weld Quay，較起個 Port Swettenham。你知講你 corner where the Victoria Clock is and that big roundabout with the nutmeg。哦哦哦。我彼邊嘅 end of the port。哦。你彼个放棄啊？彼个毋是 nutmeg 啦。彼是檳城，是檳城，檳城。啊，你檳城係 abstract art 都袂曉。OK。誒，OK。我阿無看到。啊！我翁共我講啊，伊講伊是講係你你學樣 concert 是 ticket 是 Stevie Wonder 來 Apple Store 的。哇！So 我翁捌啊 surf 伊過到底這 story，拄好你再來時做啥物事？特別也也未 interact 解這這，because 伊拄好到底電話，你到底 Apple Store 人合伊合伊啊嚇，伊好像小漢一個電話嚇，伊講等陣特別。伊每塊使去後尾，我係 store 後尾哦。because 我 store store front 咧有一個 back room 嘅可能嘛，我係出去 back，伊毋是玩，我翁出去 back room，了是伊是聽著 news 佇伊 phone 裏講啊 Michael Jackson 死啊。哦，哎喲，哦，所以來到底係你 concert 係係直接咯，所以伊伊人伊收著 news 是到底 Apple Store 嘅嘛。哇，即啊哦。 Yeah. Anyway 啊啊，我欲啊對，這个啊阿咩啊？你講咩名遐？這咩名？叫咩？洗車車鏡車鏡，是車鏡啊？啊對對。啊車車鏡，你你捌搶都搶單過哦？呢？搶袂單過哦？我 recently 我搶過袂單。搶過袂搶著？我是搶無著，特別我的 friend 有共我講一个 method 啦，伊講佢 download 一个咩 Google extension 啦，auto clicker something like that 啦。So 伊 function 呢是啥啊？伊拄拄好你 website 開 for 買單的時，伊共你 automatically 掟去哦。特別應該是本是只一個用了咧 auto clicker 啊，所以一按呀本是袂入著啦，甲𪜶講。哦，所以是 electronically 共你搶單啦。嗯，伊共你 automatically 掟去哦，掟去哦，then 是等你會等了。哦。嗯。then 嗰個 concert 啊，I think 是 Lenny 啊，Lenny 本來 Malaysia 嘛。毋知咱聽過 Lenny 的這個 band？毋捌，啥物 band 呢？伊是大陸嘅。If not mistaken 是 States 啦，USA。哦哦哦，嗯。反正是 Lenny 還是 Len？L E N。 Lany L A N Y。哦，唔捌聽過。係咪 band？係咪 music？ More to pop 啦，pop songs 啊。是 Lenny。我 last concert 我去的是 Air Supply，Air Supply 多。哦，哇，Air Supply。你雲雲頂嘅較濟 Air Supply。啊，對。 Non-stop 嘅 Air Supply。嚇。但係你會來人比較 feel 咧。係咪啊？只要講咩？噴淚噴淚，冇都冇出現過。係唱你 classic。伊人出名的歌咪唱你歌咯，人愛聽你歌的嘛。嗯，是咯，一種嘅兩是。真有一歌出呢。 Air Supply 是出名歌什麼啊？我一來個真係濟刀咯。 Without You。嗯。啊哈，對。 All out, all out love 咯， All out love, goodbye. Love out nothing at all。咱個咪伊，咱個叫，你會叫這個奧迪都，頂到是百萬當那歌是 one second 你就知啥物歌誒。好了伊。咩麥當娜啦？I mean 佢哋夾夾了會 pop 嘅歌咩曉？哦。特別哦，我諗馬來西亞第一攤路嘅 concert 啊，你知係咪啊？你估會唔到嘅咧。啊，龍飄飄。外國人啊，唔是。Siti Nurhaliza。哦。 Blackpink 會未必伊咧，一擺第一。 make sense 嘛？伊只 make sense 哦。伊是天后嚟嘛？啊，對對。伊個唔是講，伊個唔是講馬來西亞伊個 region 本怪啊出名嘛。 Indonesia，Indonesia 就是個伊。啊，了 Blackpink 本排第三咧，第二本唔是 Blackpink 咯。Blackpink 是彈真正濟，彈真正濟。我咪是別個了。伊伊去了規世界的 concert 嗬。彈第一隻類是往排第三個，馬來西亞。哦，所以去外口做 concert 彈較濟類個啦。唔是 Blackpink 嗬，伊去了規世界 world tour 嘛。哦，馬來西亞是排第三，彈第一隻類排第三，頭一個是墨西哥。我這我這我相信，because 上誠誠濟人啊。伊你知有個有個人成日講有個有個歌星啦，成日講啊，我唔知我想唔起這個這個歌星，有個是成日講啊，咱 OK 你講咱講林憶蓮 OK，如果林憶蓮你去馬來西亞唱歌，伊賣會單較濟本是唐人的，Blackpink 哦，伊是甲了啊馬來人啊、印度人，甲了規規個 country 人們痟的啦。所以伊賣單伊無 segment 的，個了，個了是就規個 country 本是會像個 Coldplay 咯，像 Coldplay 咯。你唔嚟試過驚輸仔咧？個驚輸就搞人會買。嚇！哦，你講可能 Coldplay 啊，Coldplay 本上。啊，來啊來啊來啊，小寶來啊來啊來啊！我無會啊啦，我過我過記啊啦。嗱，見咱係咱係講講講佢開過去就對。所以啊啦，我 already 清心啊啦。哎喲，清心啊！來，OK，你是食小 Coldplay 人係我唔是講上小 Coldplay，but 我是 suka 伊 music from day one 了嘅。 嚇，所以有 about，and then 人在講伊的 show 是 this 這個 concert 的迄個。伊的這是真正好的咯，對人有在 experience 嘛，people share experience。我看 YouTube，我看了 YouTube，伊以前已經講，伊是 one of the best concert 了，so far 按呢種。所以啷伊也未出時 announce 是啷，到底 Clubhouse 講會拍水俾俾單啊，個了。我有講到了嘅，咱有講嘛，就我人無物敢講，我驚人家了共人搶。我人點掉，我人講買著咧，我人就 announce 買無著 OK，我人點點。 So 啊 no，了 actually 我唔是去學啊物件啦，it's just that 彼個無愛看的人本去共人鬥哦，係啦。了個 the other thing 就是，了誠濟彼個 ticket 買了的人是舉去賣。入去過賣 40千哦，40千 40千，所以哦，是啦，咪只貓咧。係那小的，所以哎呀，哎呀，then after that never mind 啦，免看啦，了人買著 ticket 人嘛 enjoy 咯。了你你你是按怎買袂著？講嘛？看淡薄咯。嚇？你是按怎買袂著？你經驗？嘛是去 queue，嘛就去 queue，所以 everybody queue queue 啦，本去 queue 咯。了伊 queue 伊的 line 袂行的，就伊有啥後來再講。啊，你佇舊條咯，了伊予你看伊的彼個，你的彼個有一個把，你看到 progress 嘛，無伊無害幾個人。了等等等等等了，就聽著啊，一一人買著了，一一人買著了，一一人買著。了我佮我 husband 兩個人就佇佇等等等了，兩個佇彼邊，唉，無等咯。哎喲，了一頭嗰啲，你伊是伊是出來共你講 sold out 啊，啥物？無，伊的彼個 queue 無 stop 著，直直行爾。But 尾尾是我 husband 接著，伊接去內邊看的時候，the tickets are all sold out，but 伊的彼個 queue 閣佇行，我就 means 講我無接著嘛，我閣拄等著過咯。But 我 husband 伊趁趁入去了吼，tapi there is no more ticket。There's no more ticket。你個 queue 這麼貴啊？是無單啦。嚇，就是哦，所以我就是看伊到底伊愛 queue 偌久，ticket 無了吼，伊愛 queue 偌久。 5點，我放掉5點，有影是伊才共我講袂了。嚇，有影五點個少有掉，按照五點個嚇個無去。但係是 system 是 set up by time，毋是 by 伊个 availability 有可能。我可能會甲了買著 ticket 的吼，毋敢出聲，我知哦。再講你買袂著數。哦。了了了，有一個特別討啊，annual leave 嘛。我講你買好。 Reject。所以無啦，唔係無啦，我 just 講講笑啦，because 我無通看，你人無通去阮。我就係了解你心情。實定啲，我覺得當然你你會這小金好看，你知啊？我講就是啦嘛，即我就是杜蘭就對啊。喂，小金虎，小金虎，閣共我鬥鬥叫，伊真好，這個獎冇共我人，這個獎欸，這裡是，這個獎，這個獎我入去，我毋是伊一本的，我有影有影，我有誠濟朋友愛買。了我共𪜶排排排，我毋是自己客燒的，我排我排著了嘛，一頭欲死著，我問人愛買袂予人啊，我是無看的。我嘛阿咪毋是啊，毋是用懸價錢是無是無差是人。咱是照價買，照價買，因為我彼個有時間嘛，我彼時有時間嘛，我嘛排咯，開著電話反等了嘛。我感覺當今愛搶 ticket 吼，就是特別多佇一個一個一個 group 愛入去咯。對，一個 group 入去，無相所在。朋友愛做一個看的吼，逐逐人本入，逐逐人本用電腦，逐逐人本用電話，所以無看最最生彈性。對啦。你買著了不要緊，你價買著你會賣予人的，但你莫懸價賣予人啦。有人買，有人買。買咯。我本是打下手。如果有你是毋是你無買買本去，是毋是 because 係咪呢？伊朋友講，欸，你有一把小銀行，你共共我打牌，共我排隊。無客燒呢，客燒呢，客燒呢。你接過去那邊咧，你買買會使咧，是講你接過去，你朋友講我買趁了，你就使 drop 咯。OK OK。我有看著 Facebook 有人講哦，欸，咱還沒還沒愛買我的票，我買著上貴，我的朋友毋買。我不拄番人，我就啊真衰咧，你朋友共你排隊買了，了去時緊張吼，伊可能問你的時，你無看到電話內面，伊就買15分鐘買，你買較貴的，伊賣伊賣去哦，伊平伊調大了，伊家己講袂贏呢濟張，你放你 Facebook 賣咯，伊講我目落愛賣票，我朋友買，因為我我買著上貴，按呢款啊，你共你朋友買，但就是蝦米嘛？特別講是朋友，可能朋友會使點落點下殺去啊！對啦，欸，我每人總有去看啊，這個 Jackie Jackie Chan，Jackie Chan 嘅 concert。這個獎不無 30年前看過啦，六條袂甲了啊！就是我無去看咩？伊 run down 咯，伊掛個了無勢啦。是啊，無按呢款啊？啊，毋是講無勢個了，咁咯。啥物啊？啊，10年閣是物幾？OK，伊个票是300八、600八，了900八、118八。你看，欸，600八佮900八按呢遠哦。了後尾伊會伊會清查，伊會幾錢啊？了你看下，伊个 VIP 吼是坐甲這個900八坐佇一個喎，有幾若排？你有看著？你看我放佇个小英放佇號位，你看伊个小英，伊个哈，伊个118八吼，有幾若排是佮900八坐佇一個。是這個哈，這個啊，哦，OK，哈，看著伊個 floor plan。哦，特別 maybe 伊個伊個 site 伊個伊個炸掉，because 我捌我捌我我一我買一個 circus 會會會會就是按呢款啦。我想講我買著誠好的 ticket 嘛，誠我咧貴，特別伊跳倒喺邊仔爾。哦。所以 vision 炸掉啊，伊有一個大跳，我著過一道。伊個伊到邊仔的時，所以較便宜。佢哋300八吼，講真啊，會使對伊300八，按呢後尾彼排的300八彼個，青色起嚟啦，你使對看 YouTube 啊，看 YouTube 刷了嘅，因為這個 stadium，這個 stadium 我所有佢哋留下跤尾啊，十八被人掟嘅。欸，無無欸啦，老實講，你講去看 concert 條，你毋是講看遠嘅是見，伊 atmosphere 你去到邊時，你 feel 到別人嘅 energy 無相對。對，下跤發生啥物事，你毋知，兩樣啦，啥物吼，你佇頂邊傻閪款坐了，你毋知啥物事嘅。無，你 feel 到 energy 是你邊仔嘅人嘅，你嘅 energy 毋是講你別個位嘅人，知哦？對對，彼個紅旗你死咧，彼個歌聲。啊，然後你是個邊哇，鬥笑啊，鬥獎啊，老轉啊，款爾。袂袂，頂面是，你看韓式只線嘅，看看看風呢。哦，哈對對。是我人講 nosebleed 咯，你按呢關啊，你看啊，你你你。成個老鼻孔血是。會流血。你無你欲看，欸，nosebleed 意思是毋是講你看時，你你頭就按呢懸起來看，是毋是？成個流鼻孔血時，哈。Because 伊按呢懸，伊 atmosphere 真正。啊，伊 atmosphere 嘛，伊。哦，伊伊伊真大，OK OK OK。啊，你流流流鼻血咯。哦，I see I see I see。 joke 來啦，joke 來啦，是是真正的啦。啊啦啊，冇。我的心很空，連續被 play 了2天。對對對對。我下跤另外一個 post。伊人寫。連連續被。啊，我啦。我的心很空，哦哦，連續被 play 了2天，情死啦嗱，情意。因為情意有影伊有 CIMB Bank 伊本買無，你一舊我白白買伊本買無咯，使哦。你攞刀啊？你 try 攞刀啊？伊 try 攞字，你是毋是啥物事啊？I think 是 because 無緣看，按他無緣就是，係啦。就見我俾到 Aaron 郭嘅，我就 happy 了。欸，你幾時看 Aaron 郭？啊，June 24 咯。哦，到底佗落？genting。哦，genting，你不要啲，你南西去過，較擺等我看看，伊去予你，予伊去 feel 伊 seat 哦，南西你去過較排隊看看，伊叫你扛去 feel 伊空位哦。數啊未？無未了啊！伊我感覺到嗬，當今 concert 較濟數啊數啊數啊個了嗬。嚇，伊 ticket half an hour。死個 pressure 啦，或者我家己開 concert 時啊，大妹妹了，哇！嗰度請人來，就去請嚟跟頂嘅人啊，真係坐死。請 security guard 去坐。誒，欸，我欲翕相影這邊啊，講甲咱山過去這邊邊啊，意思做。講 security guard 坐袂了，不要緊，閣放假紅講咱俾你哎呀哎呀，這個啦，你你放你你小死人，你一線一線的咧。小死人嘅一線一線放了。哎喲，恐怖恐怖！OK OK OK，點一點鐘嘅記咯，就是人欲講到伊個伊個超大嘅故事個，無講到會超大嘅人故事。唔係講啊啦，我 already 直接我買無 ticket 時，我 already 爆炸。你是想欲買佗落佗一條單，佗啥物 level 的單你？佮啊，南西上的，南西買著的上。啥物啊？攏是啥物？幾點？啊？無啊，伊我毋是 outdoor 啊，你 indoor 嘛？你 Aaron 哥，Aaron 哥佇雲頂。無毋是，我講 Coldplay，若是欲去買就 Coldplay 是是欲買佗一條單。我講南西買上的上的 section 的。600到700幾內邊咯。哦。我人是 M，我人是 M 之兩個票嘛，彼時。啊，三百幾無三百幾，有買三百幾。我我問人買 concert 會單吼。欸嘛，嗬，亂講亂，就人對使買，但係你你買了單，那些你買起來講，你會使真正予別人去的嗬。哎喲，毋知就一人愛啊，好似無無 OK，所以往時你買單，你是到底 will call，毋是我毋知做 will call，你講 concert 單，你是到底咧 box office 入邊 pick up 的嘛有咧？哈，阿蕉知阿蕉定住是啦嘛，只是你是講到底，到毋知哦，伊 pick up venue 的，伊毋是到底 concert。我人是 DHL 寄予我人。阿蕉，人攏定住買是是按怎哈？你就去 pick up 的下家己。對啊，我我是經 collection on the venue。哦，啊，所以還是若是你無去來講咧，上個頂住你飛機，這買毋著飛機啊，你去袂到啦，別人會使去寄。 Authorize 咯，你按怎哦？哦，哦，寫一條紙呢，人家你教就會，很尖呀。寫書。欸，我我 Aaron 過的 ticket 是 QR code 來。哦，OK OK，QR code。有時 send through Q，所以用 Apple Wallet 會使接嘅。嚇，我係我是諗 QR code 啦。啊，呢度 physical 特別是 QR code 嚟啦。哦。 Coldplay 是一每時予你一個一個啊。 Cold drink。清對，予你一個物件。一個物件，一個。我穿隻 wristband。 wristband。wristband，穿你手嘅啊。毋是，伊有一個彼個 lighting 的彼個。來手啊，穿你手嘅。啊！一對調，一對調木，對調，哦，對調聲。你你你你做聲啊！你你一對調聲咧，伊規個啊，所以你會看到規個 stadium 是甲咧火一會冚一開。喺呢度500塊咯你。啊，那愛行隊啊，無彼個愛行隊的，愛行嘅，哦哦，愛行嘅。我是佇想吼，做無佇啊嘛去，清清一半咧，嘿嘿嘿，了無佇去，背去莫背哦，好喏。呢個你做無佇本不要緊。嘅算女女哦。啊，OK 是講胖無愛背200，不要緊，可以去嘅，見對厝。我會甲阿龍講，別用呢。阿龍今暝嗬，今暝你頭毛無 set。我就叫，因為點聲無水啊。我哋我較早做數，我較早做。啊，你是馬上下禮拜加加頭毛，對對對，歹勢，因為我下禮拜有做 dinner 數，所以我就會今日做，較早就冇做。是講嚇，老師 recording 是錄加頭毛啊對。未記講，我是未動。嚇對。我古早是未。到時我不問你阿龍，actually 我不問你。我都過人，我都是出名的人，對我正做 concert。我咯。你你會當是，我當是 free 嘛，當是送的嘛。嚇，特別人特別去嗰邊，特別去嗰邊。我我嚟個咧，我有出名啊！我上面去 stand up comedy 有幾若個，真正真正出名。你先一個2日裏面都收到嘅，係啦，我對 block ticket 嘅啫，我 block ticket 咧，我 Q 起來，成成 print 出來了，係你一邊成，我佢我上這這朋友，所以 WhatsApp 我笑上面，這這不是，我上面去有蝦米出名嘅人佇檳城北做過咯，有咗我有高聲來唱歌過本嘅啫。誒，你識就這樣，你那邊你大？哦，maybe 不管只大，伊個無因為有咧是做。檳城北做過蝦米？我去看的，真出名的本。哦，有真出名，我去看過，真出名。真出名的人，有一個吉他 guitarist，真少年，伊是 Korea Korea 飛過去的，啊了，彼一道有影是收到甲。伊後來一個為王講會使開開開 office 裏邊啲舊衣樣所以我後尾佢開一擺。誒，別人問講，別人因為都別人學鏡當是 free 啦，特別別人學鏡邊都擺舊衣在嗰度講。啊，對，我擺舊衣。我欲做 concert 特別做 free 教人來。誒，特別做本來拍舊嘛。我特別嗬，我們是條前根本咧，actually 會斷了。OK，所以斷了是另外一問題，你知哦。我是驚講毋知人愛來莫來，你會叫阿龍。我是驚講講，你你人單行去啊嗬，但是我到底你都欲去，彼邊 venue 你個會使行到單，你若是調工去舉單嗬，你都袂按呢成個講，哎呀莫去，你都欲有心啊！你毋是講成講你何女你唔要緊呢？你何女唔要緊呢？無啦，我是講講，特別咱咱咱邊學鏡無予鐳嘛？啊，是咯。所以你舉單啦，我驚講舉舉啦，毋知就就愛來，你知哦。特別個滿吼，到時是個就夾搭舊伊。咱幾若刀夾了滿會記。嗯。 Almost 啦，毋是講滿個真正滿啊。啊啊，那 almost 佢剩幾若個空位爾咯。空位是。咱個是半暝3更，你12點鐘。哈哈哈！你是無 plan 的啦。空位是好兄弟一個。我我咱咱到底安排，我頭一擺是空的嘛。哈，對對對。OK，anyway，啊，小小算啊，肯定是我驚講阿龍愛睏，阿龍你袂使愛睏，OK？後尾是特別是為咗你做的，OK？啊是咩？就是你。香港啊。啊，誒，伊蓮啊有來哦，伊蓮啊。應該較晚，maybe 較晚來，你特別我無看到個對對。OK，咁成日講這邊講個這邊，這個這邊這邊講，今仔日你講個這邊多，等陣我頭毛。這邊講個今仔日，Oh my God，當今 OK，good night，bye。當今日正式會啊，感謝下禮拜再見啊！若是講人到佇 YouTube 會看呢，人咧好攏啊特會記訂看訂聽，欸，無可能袂成成放 music 先，我袂記笑，OK，拜。拜。